హాయ్ గైస్, నా పేరు ఇమ్రాన్. మీరు చూస్తున్నారు స్టార్టెటా ల్యాబ్స్ పవర్ బిఐ విజువల్స్ ప్లేలిస్ట్లో భాగంగా ఇది 13th వీడియో గైస్, దట్ ఈస్ వాటర్ ఫాల్ చార్ట్ అండ్ పవర్ బిఐ. సో ఇది కూడా వన్ ఆఫ్ ది ఇంపార్టెంట్ యూస్ఫుల్ చార్టే పవర్ బిఐలో. ఐ మీన్ మనం అఫ్ కోర్స్ మన రియల్ టైంలో కూడా యూస్ చేస్తుంటాం, బట్ అంత బాగా అయితే యూస్ చేయం. బట్ మనం అన్ని కవర్ చేస్తున్నాం కాబట్టి ఇది కూడా తెలుసుకుందాం గైస్, ఓకేనా. సో అబౌట్ వాటర్ ఫాల్ చార్ట్ ఒకసారి మీరు కింద ఇక్కడ గమనిస్తే కనుక గైస్, ఇది వాటర్ ఫాల్ చార్ట్ ఒక స్ట్రక్చర్ ఎలా ఉంటుంది బేసికల్లీ, ఓకేనా. సో ఇక్కడ మనకి చూస్తే టోటల్ సేల్స్ ఉంటాయి, దానికి రన్నింగ్ టోటల్ ఉంటుంది అనమాట. అంటే ఇయర్కి నెక్స్ట్ ఇయర్ కంపేర్ చేస్తూ ఉంటుంది. సో ఎగ్జాంపుల్ బ్లాక్ కలర్ ఉంది, బ్లాక్ కలర్ 2011కి 2012కి ఎలా ఉన్నాయి సేల్స్ అనేది ఇంక్రీజ్ అవుతుంటే గ్రీన్లో ఉంటాయి, వెరస్ డిక్రీజ్ అవుతుంటే మనకి రెడ్ కలర్లో ఉంటాయి. ఇలా ఇలా కిందకి ఇలా చూపిస్తే రెడ్ కలర్, పైకి ఇలా ఉంటే గ్రీన్ కలర్. సో ఓకే, అది మెయిన్ ఇండికేషన్, ఓకేనా. ఫస్ట్ వాటర్ఫాల్ చార్ట్ షోస్ ఏ రన్నింగ్ టోటల్ యాజ్ పవర్ బై యాడ్స్ అండ్ సబ్ట్రాక్ట్ వాల్యూస్. సో మనం ఇందాక చెప్పుకుంటే రన్నింగ్ టోటల్ చూపిస్తుంది గైస్, ఓకేనా. సో యాడ్స్ చేస్తుంది, సబ్ట్రాక్ట్ చేస్తుంది. పవర్ బై అంటే ఏం లేదు, మనకి ప్రాఫిట్స్ ఉంటే గ్రీన్ చూపిస్తుంది, నెగిటివ్స్ ఉంటే రెడ్ చూపించి డౌన్లో చూపిస్తుంది, ఓకేనా. దీస్ చార్ట్స్ ఆర్ యూస్ఫుల్ ఫర్ అండర్స్టాండింగ్ హౌ అన్ ఇనిషియల్ వాల్యూ లైక్ సేల్స్ వాల్యూ మీ సెపరేటెడ్ బై సిరీస్ ఆఫ్ పాజిటివ్ అండ్ నెగిటివ్ చేంజెస్. అంటే దేనికి చార్ట్ అనేది ఏం లేదు గైస్, మనకి ఒక ఈ సేల్స్ వాల్యూమ్ అనేది ఈ బ్లాక్ కలర్ ఈ కలర్స్కి ఎలా ఎలా ఎఫెక్ట్ అయిపోయింది, అంటే పాజిటివ్గా ఎఫెక్ట్ అయిందా, నెగిటివ్ ఎఫెక్ట్ అయిందా. సో ఎగ్జాంపుల్ నాకు ఒక ప్రోడక్ట్ ఉంది గైస్, నా ఆ ప్రోడక్ట్ అనేది నాకు సేల్స్ ఎలా ఉన్నాయి, ఇయర్ టు వైజ్ సేల్స్ ఎలా ఉన్నాయి, నేను ఎలా చేయాలనుకుంటున్నాను. సో ఇలా నాకు ఈ పిక్టోరియల్ ఐ మీన్ ఈ ఇమేజ్ ప్రకారం, ఐ మీన్ ఈ గ్రాఫ్ ప్రకారం నాకు ఈజీగా అర్థమవుతుంది. సో బ్లాక్ కలర్ ఇక్కడ నాకు కొంచెం ప్రాఫిట్స్ వచ్చినాయి 2011 2012 కంపారిజన్. మళ్ళీ సిల్వర్ కలర్ కొంచెం తగ్గింది, ఇంకా తగ్గింది. బ్లూ కలర్ అసలు లేవు నాకు. ఇక్కడ రెడ్ కలర్ నాకు మళ్ళీ ప్రాఫిట్లో కాకుండా లాస్ వచ్చింది నాకు 2011 to 2012 కంపేర్ చేస్తే. సో ఇలా నాకు ఒక ఐడియా వస్తుంది అనమాట బేసికల్లీ ఈ కలర్స్ ఎలా సేల్ అవుతున్నాయి అనేది నాకు ఒక ఇండికేషన్కి ఈ వాటర్ ఫాల్ చార్ట్ యూజ్ చేస్తాం గైస్, ఓకేనా. అందుకే అన్నారు ఈస్ ఎఫెక్టెడ్ బై సిరీస్ ఆఫ్ పాజిటివ్ అండ్ నెగిటివ్ చేంజెస్. నెక్స్ట్ ఎక్కడ యూజ్ చేస్తాం, ఇది ఒక బిగ్ క్వశ్చన్ మనకి, రైట్. టు ఆడిట్ మేజర్ చేంజెస్ కంట్రిబ్యూటింగ్ టు ద టోటల్ వాల్యూ. అంటే మనం ఆడిట్ చేయడానికి, అంటే ఇక్కడ చూసారా ఈ కలర్స్ అనేది ఎలా ఎలా అవుతున్నాయి, మనకి ఎలా ఆడిట్ చేస్తున్నాం అంటే కలర్స్ అని ఇక్కడ కేటగిరీస్ చూడండి, బ్లాక్ సిల్వర్ ఎల్లో. సో మనకి ఇయర్ వైస్ ఎలా సేల్స్ అవుతున్నాయి, ఏ ఏ ఏ ఏ బైక్ కలర్స్ ఎలా సేల్స్ అవుతున్నాయి. కొంతమందికి వైట్ కలర్స్ ఎక్కువ సేల్ అవుతాయి, బ్లాక్ కలర్స్ ఎక్కువ సేల్ అవుతాయి, డిపెండ్స్ అపాన్ ప్రొడక్ట్ బట్టి. అలానే ఇలా ఆడిట్ చేయడానికి మనం ఈజీగా ఈ వాటర్ ఫాల్ చార్ట్ యూజ్ అయ్యింది. టు ఇలస్ట్రేట్ ద బిగినింగ్ అండ్ ఎండింగ్ ఆఫ్ హెడ్ కౌంట్ ఫర్ యువర్ కంపెనీ ఇన్ ఇయర్. సపోజ్ ఒక కంపెనీలో ఉంటాం గైస్ మనకి, ఓకేనా. ఒక కంపెనీ 2011 2012కి ఎంతమంది ఎంప్లాయీస్ జాయిన్ అయ్యారు, తగ్గుతున్నారా పెరుగుతున్నారా అనేది మనం ఇలా కూడా ఇలిస్ట్రేషన్ చేసేయచ్చు. సో పెరిగితే గ్రీన్లో ఉంటుంది, తగ్గితే రెడ్లో ఉంటుంది. నెక్స్ట్ టు విజువలైజ్ హౌ మచ్ మనీ యూ మేక్ అండ్ స్పెండ్ ఈచ్ మంత్ అండ్ రన్నింగ్ బ్యాలెన్స్ ఆఫ్ అవర్ అకౌంట్. సో ఇలా కూడా మనం ఎంతమంది స్పెండ్ చేసాము, ఎంత మనీ అనేది మనం స్పెండ్ చేసాము అనేది మనకి ఈజీగా మనకి విజువలైజ్ చేసి ఈ విజువలైజేషన్ ద్వారా మనకు అర్థమవుతుంది, ఓకేనా. సో ఇక్కడ డెమో చూద్దాం గైస్, ఓకేనా. చాలా సింపుల్ చార్ట్. సో ఆల్రెడీ నేను మీకు ఇక్కడ నేను మీకు పేజ్లో క్రియేట్ చేశాను. ఇది వాటర్ ఫాల్ చార్ట్ గైస్, ఇలా ఉంటుంది, ఓకేనా. సో ఇదే సేమ్ మనం ఇలిస్ట్రేట్ చేద్దాం ఇక్కడ గైస్. ఇక్కడ మీరు చూస్తే వాటర్ ఫాల్ చార్ట్ ఇక్కడ ఉంటుంది గైస్, ఓకేనా. సారీ, కీ ఇన్ఫ్లుయెన్స్ కదా ఇది, యా. ఇది వాటర్ ఫాల్ చార్ట్ గైస్, ఓకేనా. క్లిక్ చేయండి, ఓకేనా. సో ఈ వాటర్ ఫాల్ చార్ట్లో మీకు ఇలా వస్తుంది. అండ్ నెక్స్ట్ మనం ఇక్కడ మనకి కేటగిరీ, బ్రేక్ డౌన్, వై యాక్సిస్, టూల్ టిప్స్ వస్తాయి. ఈ టూల్ టిప్స్ కూడా మనం ఆల్రెడీ కవర్ చేసాం, ఇక్కడ మనం ఇగ్నోర్ చేయొచ్చు. బట్ మెయిన్ కేటగిరీ వైస్ నేను ఇక్కడ ఆర్డర్ డేట్ ప్రకారం వద్దాం అనుకుంటున్నాను. కేటగిరీ వైస్, ఓకే. ఇక్కడ ఆర్డర్ డేట్ డ్రాగ్ డ్రాప్ చేయండి. సో ఇక్కడ మీరు చూస్తే ఇంక్రీజ్ డిక్రీజ్, అంటే ఇంక్రీజ్ గ్రీన్ కలర్ అండ్ డిక్రీజ్ రెడ్ కలర్, టోటల్ అనేది బ్లూ కలర్లో ఉంటుంది. సో స్టిల్ మనకి ఏమీ రాలేదు. సో నెక్స్ట్ వై యాక్సిస్లో నేను సేల్స్ యాడ్ చేద్దాం అనుకుంటున్నాను. ఏం లేదు, నాకు సేల్స్ ఎలా ఉన్నాయి అని అనాలిసిస్ చేయడానికి సేల్స్, ఓకే. సేల్స్ సేల్స్ అమౌంట్. సో సేల్స్ అమౌంట్ ఎక్కడ ఉంది గైస్, సేల్స్ అమౌంట్ కదా, ఓకే. ఇక్కడే ఉంది సేల్స్ అమౌంట్. సో ఈ వ్యాక్స్లో సేల్స్ అమౌంట్ యాడ్ చేస్తున్నాను. సో ఇక్కడ చూసారా మీకు 2010 11 12 13 14, బట్ స్టిల్ మనకి క్లారిటీ రాలేదు. సో బ్రేక్ డౌన్ అవ్వాలి, ఈ బ్రేక్ డౌన్ అనేది చాలా ఇంపార్టెంట్. సో ఇక్కడ నేను కలర్ వైజ్ బ్రేక్ డౌన్ చేద్దాం అనుకుంటున్నాను, ఎలా ఉన్నాయి అనేది, ఓకే. బ్రేక్ డౌన్ కలర్ చూడండి ఇప్పుడు. సో ఇక్కడ చూస్తే మీరు ఒకసారి ఇట్లా డ్రాగ్ అండ్ డ్రాప్ చేస్తాను, యా. యా, ఇక్కడ చూసారా గైస్ మనకి కలర్స్ ఎలా అవుతున్నాయో. సో 2010కి 11కి రెడ్ కలర్ చూసారా, 25 56 ఉంది, అంటే ఇంక్రీజ్ అయింది అనమాట. అండ్ నెక్స్ట్ 2010కి 11కి బ్లాక్ కలర్ అనేది ఇంక్రీజ్ అయిపోయింది. సో ఇక్కడ చూడండి, మళ్ళీ ఇక్కడికి వస్తే మీకు చూడండి ఏ కలర్ గైస్, ఇది రెడ్ కలర్. సో ఇక్కడ కంపేర్ చేస్తే 2011కి 56 ఉంది, 2012కి తగ్గిపోయింది, 16కి వెళ్ళిపోయింది. సో తగ్గిపోయింది కాబట్టి మనకి ఇలా రెడ్ కలర్ వస్తుంది. సో ఇలా అనాలిసిస్ చేయడానికి మనం యూజ్ చేస్తుంటాం. ఇక్కడ చూడండి మొత్తం తగ్గిపోయింది. బ్లూ కలర్ అయితే 2013కి 2014 కంపేర్ చేస్తే క్లియర్గా తగ్గుతూ వచ్చేసింది. సో ఇలా వెళ్తే తగ్గుతూ వచ్చింది. ఇక్కడ కూడా చూడండి సేమ్ థింగ్. కాకపోతే నేను కేటగిరీ మార్చాను ఇక్కడ చూడండి. సో ఇక్కడ కేటగిరీ, ఇక్కడ ఆర్డర్ డేట్ తీసుకున్నాను,
ఇక్కడ ఆర్డర్ డేట్, ఇక్కడ డ్యూ డేట్ తీసుకున్నాను. సో ఇక్కడ చూడండి, ఇక్కడ మీకు క్లియరింగ్ అర్థమవుతుంది డ్యూ డేట్ అయితే, ఓకేనా. ఏం లేదు, మనం డేట్స్ బట్టి ఉంటుంది అంతే గాయస్, అయినా కొత్తగా ఏం లేదు. ఇక్కడ చూడండి 2011 ఉంది కదా, ఈ 2011 టోటల్ సేల్స్ అమౌంట్ గాయస్, ఇది 2012 టోటల్ సేల్స్ అమౌంట్ అండ్ 2013 టోటల్ సేల్స్, 14 సేల్స్ అమౌంట్. బట్ ఇక్కడ కేటగిరీ వైస్ ఎలా ఉన్నాయి, 2011లో నాకు 781, 2012లో 25, అంటే పెరిగిపోయింది మనకి అనమాట. అంటే ఎంత చేంజ్ పెరిగింది, 18 ల్యాక్స్ ఆర్ 18 క్రోర్స్ అయితే పెరిగింది. సో ఇక్కడ ఎలా కంపేర్ చేసి వచ్చింది, ఇక్కడికి వచ్చేసరికి చూడండి మళ్ళీ మనకి 54 ఉంది 2011, 2012 18, అంటే డౌన్ అయిపోయింది, అంటే రెడ్ కలర్ సేల్స్ డౌన్ అయిపోయింది. సో అందుకు మనకి రెడ్ కలర్ చూపిస్తుంది. సో ఇలా మనకి చూడండి, ఇక్కడ చూడండి బ్లూ కలర్ సేల్స్. సో 2013లో 21 ఉంది, 2014లో 87 ఉన్నాయి. బట్ ఎంత చేంజ్ వచ్చింది, 21 ల్యాక్స్ ఆర్ సంథింగ్, 21 క్రోర్ సంథింగ్ చేంజ్ వచ్చింది. సో అందుకని డౌన్లో వచ్చింది. సో ఇలా అనాలిసిస్ చేయడానికి మనం క్లియర్గా యూస్ చేస్తుంటాం కదా. సో నాట్ ఓన్లీ ఇక్కడ మనకి కలర్, ఇక్కడ ఏదైనా యూస్ చేసుకోవచ్చు. డిమ్ ప్రోడక్ట్ నేను జస్ట్ కలర్ యూస్ చేసుకున్నాను మా అండర్స్టాండింగ్ పర్పస్కి. సో డిమ్ ప్రోడక్ట్లు ఏమేమి ఉన్నాయి గైస్ చూద్దాం. అంటే ఏదైనా మనకి బిగ్గా వస్తే మరి ప్రాబ్లం అంత ఏం లేదు. ఓకే, స్టైల్ స్టేటస్ చూద్దామా. కలర్ తీసేది చూడండి, స్టేటస్ ప్రకారం కరెంట్ బ్లాంక్, అంటే వీళ్ళకి స్టేటస్ ఏమేమి ఉన్నాయో అవి చూపిస్తుంది. అది స్టైల్ యాడ్ చేస్తే, సో సారీ బ్రేక్ డౌన్లో స్టైల్ కదా యాడ్ చేయాల్సింది మనం, స్టైల్. సో చూడండి డబ్ల్యూపీయూ, అంటే ఈ కేటగిరీస్ అండి మనకి అడ్వెంచర్ వర్క్స్ డేటాబేస్లో ఇవన్నీ ఉన్నాయి మనకి. సో దాని ప్రకారం మనం చూడండి, కలర్ అంటే ఈజీగా మనకు అర్థమవుతుంది కాబట్టి, తక్కువ ఉన్నాయి ఈజీగా ఉన్నాయి కాబట్టి నేను కలర్ అనేది సెగ్మెంట్ తీసుకున్నాను గైస్, ఓకేనా. క్లాస్ తీసుకుందాం, ఏమొస్తుంది చూద్దాం. క్లాస్ బ్రేక్ డౌన్లో యాడ్ చేస్తున్నాను. సో ఎంఎల్ బ్లాంక్ హెచ్, సో ఇవి మనకి ఇక్కడ చూస్తే హెచ్ క్లాస్ అనేది మనకి 2011లో అనేది 66 ఉన్నాయి, 2012లో 50. సో చేంజ్ అనేది మైనస్ అయిపోయింది. సో ఇలా మైనస్ వచ్చినాయి మన రెడ్ కలర్, పాజిటివ్ వచ్చి గ్రీన్ కలర్ ఇండికేట్ చేస్తుంటాం, అంతే కదా, దట్స్ ఆల్. ఏం లేదు, ప్రతి ఇయర్కి దీనికి కంపేర్ చేస్తూ ఉంటాం, ఇది ఇంపార్టెంట్ థింగ్ అనేది. సో ఇక్కడ గ్రీన్ అంటే కంపేర్ చేస్తుంది, 2011కి 2012 కంపేర్ అవుతుంది, ఇలా ఇక్కడ చూడండి. సో ఇలా కంపేర్ అవుతున్నాయి, 2012కి 13కి, ఇక్కడికి వస్తే 2013కి 14 కంపేర్ అవుతుంది గైస్, ఓకేనా. ఇలా చూడండి 2013కి 14 కంపేర్ అవుతుంటుంది. ఇంతే, దట్స్ ఆల్. దిస్ ఇస్ ఆల్ అబౌట్ వాటర్ ఫాల్ చార్ట్ ఇన్ పవర్ బి గైస్. అర్థమైంది కదా మీకు. ఇంక్రీజ్ని మనం గ్రీన్లో, డిక్రీజ్ని మనం రెడ్లో ఇండికేట్ చేస్తుంటాం. అండ్ నెక్స్ట్ ప్రీవియస్ ఇయర్స్కి కంపేర్ చేసుకొని మనం అదే దిస్ ఇయర్ అండ్ నెక్స్ట్ ఇయర్కి కంపేర్ చేసుకొని వాల్యూస్ అనేది యాడ్ చేసుకుంటూ వెళ్తుంటాం. చూడండి ఇక్కడ కంపేర్ చేసింది, ఇక్కడ చూడండి. ఓకే ఓకే, యా, సారీ, ఇక్కడ చూడండి కంపేర్ చేసాం మనం 12కి 13కి. సో మనకి ఇంక్రీజ్ అయితే అయింది, ఎంత ఇంక్రీజ్ అయిందని కూడా చూపిస్తుంది మనకి ఇక్కడ, చూసారా. సో ఇలా మనం కంపేర్ చేయడానికి ఈజీగా అర్థమవుతుంటుంది. ఇప్పుడు క్లాస్ ఎం సేల్స్ 350, సో చేంజ్ అయితే ఉంది. సో ఇట్లా దానికి మనం వాటర్ ఫాల్ చార్ట్ చూపిస్తాం. ఒకసారి మీరు ట్రై చేయండి, చాలా ఈజీ థింగే గైస్, ఓకే. దట్స్ ఆల్, దిస్ ఆల్ అబౌట్ వాటర్ ఫాల్ చార్ట్ ఇన్ పవర్ బి.